잠깐! 지금 보신 이 빔 프로젝터, 스마트 TV처럼 유튜브, 넷플릭스 다 된다고요. 게다가 안드로이드 11.0 시스템 내장, 리모컨 하나로 OTT 싹 다 켜고 와이파이, 블루투스까지 지원됩니다. 스크린 자동 맞춤에 180도 각도 조절까지 가능하고요. 4K 디코딩도 지원해서 이 정도 화질이면 영화 감상 충분해요. 근데 진짜 놀라운 건 가격입니다. 6만원대 말이 돼요. TV보다 가볍고 침대 옆에서 바로 볼 수 있는 미친 가성비 빔 프로젝터. 캠핑, 자취방, 거실 어디든 이거 하나면 끝납니다.